నానో భువనగిరి క్యాంపస్ 60 ఎకరాల సువిశాల ప్రాంగణంలో మీకు నేషనల్ లెవెల్ కాంపిటేటివ్ ఎగ్జామినేషన్స్, ఇంజనీరింగ్, మెడిసిన్, కామర్స్ రంగంలో అత్యుత్తమైన స్థాయి ర్యాంకింగ్ కొట్టడానికి స్ట్రెస్ ఫ్రీ ఎడ్యుకేషన్, సువిశాలమైన తరగతి గదులు, ప్రశాంతమైన వాతావరణం, అత్యాధునికమైన ప్లే గ్రౌండ్స్, ఎంతో అనుభవజ్ఞులైన అధ్యాపకులు, రుచికరమైన పౌష్టిక ఆహారం, వీటన్నిటితో పాటు మీకు సక్సెస్ కావాల్సిన ఎలిమెంట్స్ అన్నిటినీ కూడా పొందుపరుచుకొని ద వరల్డ్ క్లాస్ ప్యాకేజ్ మీ ముందుకు తీసుకొస్తుంది. దట్ ఈస్ నానో భువనగిరి క్యాంపస్.